วัสดีครับพี่น้อง มื้อนี้สิพามาปลูกกล้วยครับ มื้อนี้เป็นมื้อดีครับพี่น้อง เป็นมื้อดี วันแรกนาขวัญครับพี่น้อง วันแรกนาขวัญก็สิเอากล้วยมาปลูกครับ แต่ว่าแต่งไว้แล้วครับ แต่งไว้แล้วให้ขึ้นมายาวแล้วครับ คือว่าแยกออกมา แยกออกมาจากต้นนะครับ แยกออกมาจากต้นเอามาปลูก เป็นวันดีพอดีครับพี่น้อง ที่ว่าพาตัวนี้ เครือก็สิออกทางนี้ครับ เฮาสิเอาเครือลงมาทางเดียวกันเลยก็ได้ครับพี่น้อง เพราะว่าเฮาพาตัวนี้ เครือก็สิออกมาครับ ก็ลงหลุมครับ มื้อนี้ก็เป็นมื้อวันดีเด้อครับพี่น้อง เป็นวันแรกนาขวัญครับ เฮาก็ต้องเอาหาต้นไม้ต้นหยังมาปลูกครับ หาต้นไม้ต้นหยัง มีกล้วยมีหยังเฮาก็ปลูกครับ เป็นวันแรกนาขวัญพี่น้อง เป็นวันที่ 4 พฤษภาเนาะ เฮาก็ต้องหาของมาปลูกครับ เวลาปลูก เฮาก็เฮ็ดข่วงหลุมให้เลิกให้กว้างครับ นี่ก็ให้เป็นหลุมไว้ เพื่อเฮาสิได้ใส่ปุ๋ยใส่ฝุ่นเนาะครับพี่น้อง ใส่ปุ๋ยใส่ฝุ่นไว้ได้ บ่ให้น้ำไหลออก วิธีปลูกกล้วยครับ เฮาบ่ต้องเอาดินขึ้นมาสูงครับ เฮาสิขุดประมาณ 10 เซนนะ 10 เซน แต่อันนี้เฮาสิเอาลงต่ำนี่ก็ได้ครับนะ เอาลงต่ำก็ได้ แต่ว่าอันนี้ ให้เอาลงขนาดนี้ก็ได้ครับพี่น้อง แต่ว่าเวลาตัด เฮาตัดให้เสียว เพื่อว่าบ่ให้น้ำมาขังเนาะ บ่ให้น้ำมาขัง บ่ให้น้ำมาขัง ถ้าน้ำขังนี่ อันโตนี้ก็สิเน่าครับ เฮาต้องตัดให้เสียว นี่แยกออกจากต้นที่เป็นเครือ เอาเครือออกแล้วนะครับพี่น้อง เอาเครือออกแล้ว ถ้าเฮาเอาตอนที่มีเครือนี่ก็สิไปโดนกับฮากกับหยัง ก็สิเฮ็ดให้กล้วยตายเนาะ ให้กล้วยตาย แล้วก็สิบ่ออกลูกต่อไปเนาะครับ มันสิออกบ่แผ่ลูกเนาะ บ่แผ่เบี้ยอีก เฮาก็ต้องเอาเครือออกแล้ว เฮาจั่งค่อยมาตัดออก เอาออกจากต้นครับพี่น้อง วิธีปลูกกล้วยเฮา มื้อนี้เป็นมื้อดีครับพี่น้อง